ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน สวัสดียามเจ๊า ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว จากวัดจากวา จากหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอเจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด หรือว่าคลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนา ติดต๋ามตางเฟซบุ๊กของวัดวังสิงห์คำ แล้วก็หลายๆ เฟซบุ๊กตี้ได้ลิงก์ หรือว่าได้กดได้แชร์ โดยเฉพาะตางวัดศรีรัตนมงคลร้องยาวก็ดี ของปี้อ้ายณัฐวุฒิก็ดี หลายๆ ท่านญาติโยมตี้ฟังอยู่ ก็กดแชร์กดไลก์กั๋นออกไป รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้นำธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนา มาปบมาปะกับญาติโยมศรัทธาเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงเจ๊า ส่วนปี้น้องตี้ฟังสัญญาณจากวัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นในเวลาเมื่อค่ำเมื่อคืน ก็ประมาณทุ่มเกิ่งเถิง 2 ทุ่มโดยประมาณ ก็ขออนุโมทนาเน่อกับญาติธรรม ป้ออุ๊ยแม่หม่อน อี่ป้ออี่แม่ ญาติโยมศรัทธาตี้บ่ละติดต๋ามฮับฟังรายก๋านมรดกธรรมกำเมือง หรือรายก๋านต่างๆ ตี้ตุ๊ลุง หรืออาตมาภาพตุ๊ลุงในวังได้ดำเนินก๋านจัด ก็ปี้น้องญาติโยมก็ติดต๋ามฮับฟังกั๋นอย่างอุ่นหนาฝาคั่ง ก็ขอขอบคุณอนุโมทนาบุญตวย ปะกั๋นวันนี้เป๋นวันพระวันศีล วันนี้เดือน 4 ออก 8 ค่ำ หรือว่าเดือน 4 ขึ้น 8 ค่ำ เป๋นประจ๋ำจากตางรายก๋าน ตัดวันพระวันศีล ก่อนตี้จะฟังน้ำฟังธรรม ก็จะได้น้อมนำปาสาธุชนญาติโยมเฮาเจ้าข้าตังหลาย ได้ปากั๋นเข้าเฝ้าพระพุทธเจ้า โดยก๋านไหว้พระ นบธรรมฮับศีลเบื้องต้น จากนั้นก็จะได้ฟังพระธรรมเตสนาเป๋นลำดับไป ต๋อนนี้ไปตั้งอกตั้งใจ๋ ใผตี้มีอัน ข้าวตอกดอกไม้เน่อ ได้ตระเตรียมขันข้าวตอกดอกไม้ ก็เตรียมปู๋จมปู๋จา ถ้าบ่มีก็บ่เป๋นหยัง ตุ๊ลุงได้รณรงค์ได้บอกหื้อตลอดว่า วันดาอย่างตะวาเนี่ย ก็ต้องตระต้องเตรียมข้าวตอกดอกไม้ไว้ เปื้อสักการะปู๋จาแก้วเจ้าตังสามประก๋าน โอกาสวันพระวันศีล บ่ได้เตรียมก็บ่เป๋นหยังเน่อ ตั้งอกตั้งใจ๋ไหว้พระสวดมนต์พร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สะการะนะ พุทธัง อะภิปูชะยามะ อิมินา สะการะนะ ธัมมัง อะภิปูชะยามะ อิมินา สะการะนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ไหว้พระ ได้สนบธรรมแล้ว ต๋อนนี้ไปตั้งจิตตั้งใจ๋ สมาตานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย วันพระวันศีล กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด เข้าเฝ้าองค์พระผู้มีพระภาคเจ้าแล้ว สมาทานฮับศีล ข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักแห่งสันติสุขของมวลมนุษยชาติ ทั่วโลก ถ้ามีศีลห้าของพระพุทธเจ้า รับรองรับประกันได้เกินล้าน จะบ่มีเหตุก๋ารณ์อันใดเกิดขึ้น เพราะแต่ละท่านแต่ละคนบนโลกใบนี้มีศีลมีธรรม ต่างก็บ่เบียดเบียนจีวิตกั๋น ต่างก็บ่ไปลักเล็กขโมยน้อย บ่ไปจ้อไปโกง บ่ไปโลภไปอำใผ ต่างก็ฮักในลูกในเมียในครอบครัวของตั๋ว ต่างก็บ่ได้ไปใส่ฮ้ายป้ายสีใผ บ่ได้ไปอู้ยุแยงตะแคงฮั้ว ยุยงปลุกปั่นใดๆ ต่างคนก็ต่างฮักษาตั๋ว บ่กิ๋นเหล้าเมายา บ่เสพกัญชายาอิน เฮโรอีน ฝิ่นต่างๆ เอาเข้าสู่ร่างกาย ห้าข้อนี้โลกใบนี้ก็จะมีความสุข ฉะนั้นฝากไว้กับญาติโยมตังหลายเน่อ วันนี้เป๋นวันพระวันศีล ก็หื้อปฏิบัติหลักธรรมกำสอนกั๋นเข้มเป๋นพิเศษหน้อยกว่าวันปกติ เข้าวัดฟังธรรม อาบน้ำฟังธรรม อบรมจิตใจ๋ ไปไหว้พระ ไปสมาทานศีล ไปนั่งผ่อตั๋วเก่า นั่งผ่ออะหยังตุ๊ลุง นั่งผ่อกำหนดลมหายใจ๋เข้าออก ผ่อตั๋วเก่าลู ไส้มีกี่ขด หายใจ๋ตั้งแต่บนลงลุ่ม ตั้งแต่ลุ่มขึ้นบน มันเป๋นจาใด พิจารณาผ่อ กึ๊ดว่าร่างกายเฮานี้มันเป๋นใผ แล้วจะมีหยังตางใด เฮาจะเยียะจาใดหื้อเฮามีความสุข ตึงวันตึงวันเมากับก๋านกับงาน ตื่นมาก็เอาละเรื่องก๋านเรื่องงานเข้าสมอง บ่ได้ผ่อตั๋วเก่า บ่ได้ฮักตั๋วเก่า ถ้าเฮาบ่บำรุงตั๋วเก่า เฮาบ่ดูแลบ่ฮักตั๋วเก่า งานเฮามันก็จะไปตึกไหนบ่ฮู้ เพราะฉะนั้นเบื้องต้นจะต้องบำรุงตั๋วเก่าเฮาหื้อดี บำรุงในตี้นี้ก็คือกิ๋นอาหารตี้มีประโยชน์ บ่เอาสิ่งเสพติดเข้าสู่ตั๋ว แล้วก็ทำจิตใจ๋หื้อสะอาดป่องใส บ่หื้อกิเลสตัณหา ราคี ฝุ่นละอองในด้านจิตใจ๋เข้ามาพอกพูน อันนั้นละจะเป๋นความสุข เมื่อกายเมื่อใจ๋เฮามีความสุข เฮาก็จะมีจีวิตอยู่บนโลกมนุษย์นี้ไปเมินนาน ฝากไว้กับทุกท่านเน่อ วันนี้ก็จะได้ฟังพระธรรมเตสนา ฆราวาสธรรม จะได้นำมาเตสน์ฝากฝังกับทุกท่าน นำไปเป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋ เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทุราวาสาคะรา ทุกขาติติ สาธะโว ดูราโสตุจะนะ สัปปุริสะตังหลาย มวลหมู่ญิงจายฮ้าง สาวบ่าวน้อย แม่หอแม่เฮือน ป้อบ้านหนานน้อย มีใจ๋ใฝ่ฮอยตางธรรม มากั๋นพร้อมพร่ำ บ่ได้ใผจ๋ำ มีศรัทธานำ เลื่อมใสแต่ต๋น ศีลธรรมกำสอน มีคุณเหลือล้น นับถือแต่ต๋นกั๋นมา เจ้นป้ออุ๊ยแม่หม่อน ปิตามารดา ปิตุมปิตา ขาบไหว้วันตา ใส่หัวใส่เกล้า องค์พระปิ่นเกล้าสัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกสงสาร จี๊บอกตางสวรรค์จั๊นฟ้า หื้อสัตว์โลกลาญิงจาย ตางอบายหื้อได้หลีกเว้น ศีลห้าเส้นหื้อได้ฮักษา จักนำปาไปสู่ความเจริญวัฒนา ปายหน้าขาดศีลขาดธรรม จีวิตต่ำจะอับจ๋น ผู้บ่เป๋นมงคลกับใผ สักผู้ดังได้ฮู้หันมา คนสมัยนี้บ่ต้องถามหา ศีลกาธรรมกาบ่ฮู้สักข้อ บ่ถ้านักหนาเปียงสามสี่ข้อ เขาก็บ่เข้าใจ๋ หรือบ่มีใผไหนจี๊บอก หื้อป้อออกแม่ออกศรัทธา บางพ่องมีบุตรีบุตรา สองสามสี่ห้า ละลูกเป๋นกำพร้าเคืองขี พ่องผัวหนีจรจาก พ่องเมียพรากหนีไก๋ เพราะขัดใจ๋เคืองเกียด ด่าแจ้งเดือดงนงาน ห่อเฮือนป่านจะหอ เฮือนป่านจักแตก เลิกร้างแยกกั๋นไป เหมือนอยู่ก๋างเปลวไฟฮ้อนไหม้ เพราะต่างไร้ศีลธรรม บ่มีถ้อยกำจ๋าม่วน เจ็บปั่นป่วนในใจ๋ อยู่ตี้ไหนก็ตุ๊กข์ฮ้อนตุ๊กข์สะต้านเล่นลน เพราะต่างคนมืดบอด บ่ฮู้ฮอดกองธรรม มาประจ๋ำจิตใจ๋มัวหลงใหลไปนอก ตุ๊เจ้าเตสน์บอกเขาก็บ่สนใจ๋ อยู่เฮือนทรงไทยหลังใหญ่แป๋งตึกใหม่ ราคาหลายแสนเงินบ่ขาดแคลน เหลือใจ๋ก็หาความสุขบ่ได้ เพราะผัวเมียไร้ศีลธรรม ผัวเผตเมียยักษ์ร้ายกาจหนานำ เข้าของเงินคำฉิบหาย ใจ๋เสี้ยงฮ้ายเหลือคนตุ๊กข์ บ่ใจ้ป้อเลี้ยงยูทูบน้อยมุงค่า เขามีธรรมะจะอู้จ๋า ฟู่จ๋าผัวเมียภรรยา ฮักกั๋นกุ้มเฒ่า มีลูกมีเต้าก็เป๋นคนดี บ่เสียศักดิ์ศรีป้อแม่ บุญเผื่อแผ่อุดหนุน บ่เนรคุณป้อแม่ ใจ๋เผื่อแผ่อารี ก็เพราะบุพการีป้อแม่เจ้าสั่งสอนลูกเต้า หื้ออยู่ถอยฟังกำป้อแม่ทำเป๋นแบบอย่าง อยู่ฮ่วมสร้างหอเฮือน กำโบราณเตือนว่าไว้ ลูกหน่วยลูกไม้บ่หล่นไกลต้น ฉันใดนั้นแลนา สาธุจะนาเลย ศรัทธาตังหลายเหย มวลหมู่อันอยู่สังเกหา ต้องมีธรรมะฆราวาสธรรมสี่ข้อ เหมือนรถสี่ล้อวิ่งได้สบาย เถิงตี้จุดหมายบ่ขัดบ่ข้อง ป้อหอแม่เฮือนอาวอาปี้น้อง อันอยู่ฮ่วมห้องเดียวกั๋น เหมือนเขี้ยวกับฟันหนีกั๋นบ่ได้ ข้าวก่อนกล่าวไว้นมนาน ถ้วยและจ๊อนเครื่องครัวสงสาร บ่มีวิญญาณก็ยังฮู้ถูกต้อง ปัดฟอกกั๋นเสียงดังคิงคองแหน่งแตกในลั่นจัด มนุษย์คนเฮามีสารพัด จักยิ่งกว่าอันฉันใด เพราะเหตุนี้ละพระจึงขานไข หื้อปฏิบัติในธรรมะอย่างย่อ ข้อนึ่งมีคือว่าสัจจะ แปลว่าความจริง อยู่ตวยกั๋นไปบ่กดในข้อ บ่งอในเอ็น หันว่าหันก็ว่าหัน ฮู้ก็ว่าฮู้ บ่อวดอู้มุสา มีวาจ๋าสัตย์ซื่อ อันเป๋นสื่อวางใจ๋ ก๋านงานใดบ่แล้วอย่าละแอ่วสวะวาง อย่าจ๋าครางเกลียดคร้าน หมู่เปื้อนบ้านจักดูแควน ผัวเมียกู้ยากมากกว่าเงินแสน ควรฮักควรแปงอู้กั๋นถูกต้อง ผัวเป๋นหิงหื้อเมียเป๋นข้อง เข้าของเงินทองตุ้นเต้า อยู่กุมเฒ่าจรา ธรรมะถัดมาข้อสองนั้นนา กล่าวว่าธรรมะ หัดฝึกเยียะเวียกก๋าน ฮู้จักสานแป๋งไป ฮู้ฝักใฝ่ก๋านงาน ดัดสันดานตั๋วเก่า นิสัยบ่เข้ากับใผ จอบเอาใจ๋ตั๋วเป๋นใหญ่ ละขว้างไว้บ่ดีเอา มนุษย์คนเฮาจุผู้อู้กั๋นโล่ง ส่งกั๋นปอ อยู่ตูบมอซอก็มีสุขได้ พญาพรหมต้านว่าไว้ เป๋นข้าวสุนทรแฝงไว้ คติธรรมกำสอน กำข้าวพญาพรหมบางต๋อน โจษจานใส่ๆ ว่า เต๋มว่าตี้กิ๋นตี้นอนกีดกับ ก็ยังอยู่ได้ยืนไป กัดกีบจอมหัวอกหัวใจ๋ จักอดอยู่ไปหัวใจ๋บิ่นบาง กึ๊ดก๋านสังบ่หันเป่งว่าง นึ่งเมินไปนึ่งจอมนั้นแต๊แลนา ข้อสาม ธรรมะกล่าวขันตี อดทนแน่นหนาต่อเจตนา เจ็บเป๋นป่วยไข้ มันเกิดเป๋นได้ของธรรมดา มันบ่ฮ้อนฮ้ายร้ายแรงหนำหนา ทนเวทนาก็หายไปได้ พ่องก็มาร้องร่ำไห้โอยคราง เยียะกั๋นบ่แล้ว เกิ่งค่อนกลางกลาง ทะลีอำพราง หนาวเย็นเมื่อยไข้ ดาขันเข้าไว้ เยียะบ่ไกลก๋าย กั๋วเจ็บปวดหายเลยบ่กิ๋นข้าว เจ็บปวดแต่เล่าก็ควรกิ๋นยา ประมาทละสาดนักหนาไปได้ บ่ควรจะใจ๊มายา คนจักนินตาจ๋าควรเล่านา อดทนต่อกำมืดดำต่ำจ๊า มนุษย์โลกลาตึงมี กำเยาะกำเย้ยนินตาเสียดสี กำตี้บ่ดีตี้มาด่าเยาะ บ่เป๋นมงคลเอามาแปดปอ เป๋นตางก่อเวรกรรม อย่าหลงลำเกี่ยวข้อง หื้อปี้น้องผิดกั๋น ตัดสัมพันธ์เครือญาติ ผัวเมียพลัดพราก ก็เพราะขาดความอดทน เจื้อกำคนสนสอบ บ่กึ๊ดผ่อตางไกล จักตุ๊กใจ๋เมื่อลา พ่องละลูกเป๋นกำพร้าเววน มนุษย์ปุถุชน พ่องจุหื้อได้ พ่องใก้หื้อเสีย พ่องกั๋วล้ำกั๋วเหลือ เจริญก้าวหน้า ป้ออุ๊ยแม่ป้าบุพการี มีลูกบุตรีบุตราเต๋มบ้าน เปิ้นจะปากตานปิญา กำหวานกำเพราะไพเราะโสตา บ่มีมึงหา ก็อยู่กั๋นกุ้มเฒ่า จ๋นสวกไม้เต๊าตวยกั๋น ลูกเต้าปงปาน สุขสันต์ทั่วหน้า บ่ตกต่ำจ๊าสักคน บ่ซุกซนย่ำแย่ ก็เพราะป้อแม่มีศีลธรรม เมียเป๋นคำ ผัวเป๋นแก้ว ว่าแถมกำบ่แล้ว คือว่าผัวแก้วและเมียแสง ผัวฮักเมียแปง บ่อึบอยากกั๋น อดทนแถมนั้นตรากตรำทำงาน บ่ละทิ้งก๋านเมื่อยังบ่แล้ว บ่หลบแอ่วหนีงาน เป๋นตี้รำคาญจุมหมู่ ตี้แต๊อู้อวดฮู้แก่ตั๋ว จางอ้างเจ็บหัวปวดต๊อง มันบ่ถูกต้องต๋ามธรรม อ้างหนาวอ้างฮ้อน นิสัยประจ๋ำ ก๋านงานบ่ทำ เลี้ยงตั๋วบ่กุ้ม จาคะสละจ้วยกั๋นเตื่อมตุ้ม หมู่จุมกุ่มเดียวกั๋น บีดแบ่งปันเผื่อแผ่ สกุลป้อแม่เดียวกั๋น มิตรปงปันเปื้อนบ้าน ป้อหอแม่เฮือน เหมือนฝาสี่ด้านของเฮือน หมายเถิงธรรมะสี่ข้อตักเตือน ฆราวาสครองเฮือน ละเลือนบ่ได้ สัจจะขันตีจ๋ำเป๋นมีไว้ ธรรมะจาคะละบ่ได้ หญิงจายสุขบ้านเตี้ยงเต้า ลูกเต้าหลวงหลาย อยู่สุขสบายต่อเต้ากุมเฒ่า เพราะฟังกำสอนพระพุทธเจ้าได้บอกเล่า เตสนากล่าวมาก็มีวันนั้นแลนา นิฏฐิตัง ขีญาอันกล่าวธรรมเตสนา ฆราวาสก๋านครองบ้านครองเฮือน ก็บังคมสมเร็จเสด็จ ก็วันนี้ได้นำเอาธรรมเตสนา ฆราวาสธรรม ธรรมะประจ๋ำบ้านประจ๋ำจองของผัวเมียผู้ครองบ้านครองเฮือน ได้นำมาเตสน์เตสนาหื้อสาธุชนญาติโยมตังหลายได้ฮับฟัง เปื้อน้อมนำไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ยิ่งโดยเฉพาะผัวเมียรุ่นใหม่ ตี้กิ๋นแขกแต่งงานกั๋นรุ่นใหม่ หรือตี้เฮามักจะอู้กั๋นก็คือเยาวชนคนดีรุ่นใหม่ ตี้จะเปลี่ยนจากเยาวชนไปเป๋นป้อบ้านแม่บ้าน ก๋านอยู่ครองกั๋นครองบ้านครองเฮือน จะไปอยู่กั๋นด้วยกิเลสตัณหา อย่างตี้ตุ๊ลุงได้นำปามาอู้มาจ๋าหลายครั้ง แม้กระทั่งในเรื่องของเตโจยโมตี้เตสน์จบไปก่อนนั้น ก็เหมือนเดียวกั๋น ผัวแก้วเมียแสง ตี้เปิ้นอยู่เป๋นผัวแก้วเมียแสง ก็เพราะเปิ้นมีศีลมีธรรม อันตี้เป๋นผัวเปรตเมียยักษ์นั้นก็มีหลวงหลาย ก็เพราะบ่ได้น้อมนำเอาหลักศีลหลักธรรมมาอยู่มาประจ๋ำ ถ้าผัวเมียใดอยู่ตวยกั๋น มีฆราวาสธรรมสี่ข้อ ข้อตี้นึ่ง สัจจะ สัจจะก็หมายเถิงหื้อมีความซื่อสัตย์สัตย์ซื่อต่อกั๋น มีอันใดบ่ลับล้านกำใบ เปิดเผยอู้กั๋น ปึกษาหารือกั๋น บ่ลับ บ่ลอกแลกบวกแวกใส่กั๋น ซื่อสัตย์ต่อกั๋น มีอันใดก็ มีก็บ่มี บ่มีก็บ่มี อู้กั๋นเปิดเผย อันตี้สอง ธรรมะ ฮู้จักข่มจิตข่มใจ๋ของต๋น บางวันบางเตื้อ อารมณ์ตี้มันบ่ปรารถนา อารมณ์ตี้มันขุ่นข้องหมองใจ๋เข้ามาสู่จิตสู่ใจ๋ ก็ฮู้จักมีธรรมะข่มไว้พ่อง จะไปป่อยมันออกมา บ่ใจ้ว่าเปิงใจ๋ก็ออกมา บ่เปิงใจ๋ก็เดือดกั๋น ข่ม จิตใจ๋เฮานี่มันบ่ใจ้ว่าจะอยู่ มันบ่ใจ้ว่าจะนี่ตลอดหรอก มันจะปิ้นไปปิ้นมาเหมือนเปิ้นว่าน่ะ แล้วก็โขด บางคนก็เป๋นคนตี้โขดง่ายหายโวย บางคนก็เป๋นคนโขดขำ โขดขำนี่คือโขดว่านั่นน่ะ มึกกึ๊ไว้คนเดียว นี่ว่าโขดขำ โขดง่ายหายโวยก็โขดแป๊บเดียวก็เดี๋ยวก็หายละ ถ้าคนฮู้จิตฮู้ใจ๋กั๋นนะ มันบ่มีหยัง อันต่อมาคือขันติ ขันติก็คือความอดทน อดทำบะ อดทนต่อความลำบากตรากตรำ จ้วยกั๋นริร่ำต่ำสร้าง อดทนต่อกำสบประมาทดูแควนต่างๆ เปิ้นอาจจะว่าจานั้น ว่าจานี้ ว่าซิด ว่าซี ว่าจาใดจ้างเขา อย่างตี้ตุ๊ลุงเกยว่า กำครูบาอาจ๋ารย์เปิ้นว่าไว้ ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา ขะแนมใจ๋เฮา ศีลธรรมเตี้ยงมั่น มันด่าเป๋นหมู มันด่าเป๋นหมา มันว่าจานั้น ว่าจ้างมัน ลองเฮาสังเกตง่ายๆ ญาติโยมตังหลาย ถ้าเปิ้นด่ากั๋นนะ สุมาเต๊อะ อี่วอก อี่หมา อี่หมู อี่กั้ง อี่สะปะ อี่นะ ไอ้นั่นไอ้นี้ จื้อเฮาบ่อยู่ในกลุ่มนั้นนะ มันก็บ่เดือดร้อน ลองเอ่ยจื้อเฮาเข้าไปตวยเต๊อะ เป๋นเรื่องละ เพราะอะหยัง เพราะเฮาไปเอาของสมมุติเข้ามาใส่ อดทนเหีย มันว่าจาใดจ้างมัน อย่างตี้ตุ๊เจ้าเกยบอก ตี้ตุ๊ลุงเกยว่านะ อี่ป้อ อี่แม่มันด่าอี่ป้อนะ เพลงนี่ก็ได้ประโยชน์นะ ถ้าเฮามาใจ๊นะ บ่ใจ้ว่าฟังเอาม่วนนะ เออ มันยืนด่าว่ามันนั่งบ่ะ ลูกก็บอกว่ามันยืนอี่ป้อ เออ เป๋นหยัง ป้อมึงนั่ง ป้นหัวไปเหีย แหมวันเอามา อี่ป้อ อี่แม่มันด่าอี่ป้ออะ วันนี้มันนั่งว่ามันยืนอะ มันยืนด่าว่ามันนั่งด่า วันนี้นั่งด่าป้อ เออ เป๋นหยัง วันนี้ป้อคิงยืนบ่ะ ป้นไป ลองก่ะ มันด่าป้อคิงบ่ได้ อันนั้นอันนี้ก็เดี๋ยวละ ง่อมใส่กั๋น ตบกั๋น ตี๋กั๋นนะ อะหยังเกิดขึ้นน่ะ ต๋าเขียว ต๋าปูด ต๋าปอง ปากบืนน่ะ ดีบ่ดีก็เป๋นเรื่องใหญ่ เนี่ย เพราะขาดความอดทน อดเอา ถ้ามันหนีแหละแฮงก็ออก หนีออกไปแอ่วตางนอกหั้นสักกำ เดี๋ยวปิ๊กบามก็ดีละ ยิ้มสู้กั๋นเหีย เดี๋ยว อันตี้สี่ จาคะ ฮู้จักแบ่งปั๋น สิ่งของอันใดมีตี้เฮาควรแบ่งควรปั๋น ก็แบ่งปั๋นกั๋นไป อย่างตี้เกยเล่าฟังมาก่อนนะ เปิ้นมีแกงข้ามหัว แกงข้ามหัว บ่ใจ้ว่าลักของเปิ้นข้ามหัวนะ แต่ก่อนนี่เปิ้นเยียะกิ๋น เยียะว่าก็จ้วยกั๋นสงเคราะห์กั๋นไป บริจาคจ้วยเหลือสงเคราะห์ บ้านนั้นเปิ้นตุ๊กข์กา เฮาปอจะจ้วยได้ก็จ้วย หื้อไป หื้อแล้วเฮาสบายใจ๋ ต้านตังหลายลองสังเกตผ่อเต๊อะ เฮาสร้างอะหยังลงไป ถึงมันจะเป๋นบุญน้อยนะ แต่จิตใจ๋มันม่วน มันบอกบ่ถูก แม้กระทั่งได้มาไหว้พระ ใส่บาตรพระวันเกิดเนี่ย บาทเดียวบ่ได้นะ บาทหัว 2 บาท 10 บาท 20 บาท บ่ฮู้มันน่ะ โอ้ มันบอกส่วนลึกบ่ถูก ใผบ่ทำ ใผบ่ฮู้นะ เดี๋ยวมาวัด สตางค์มีหน้อย อธิษฐานจิตแล้วหยอดในตู้ ขลกปก มันผ่อแล้วมันนึกเถิงนั้นแล้วมันเย็นน่ะ มันเหมือนความดีความงาม แล้วลองเฮาไปงัดของเปิ้นกา ไปตบของเปิ้น ไปด่าของเปิ้นน่ะ เออ บ่แบ่งสรรปันส่วน มีเก็บไว้บ่ได้ เน่าหมดน่ะ หันเปิ้นตุ๊กข์เปิ้นยากก็บ่จ้วยเหลือ เฮาก็บ่ม่วนใจ๋ เปิ้นฮ้องว่าเป๋นขยะในจิตใจ๋ ถ้ามันได้สละออกไปแล้วมันโล่ง อย่างเปิ้นว่าน่ะก็ ยิ่งมียิ่งได้ ยิ่งก่ำพร้าก่ำผาย ยิ่งได้นัก อย่างตุ๊ลุงเกยเปรียบหื้อญาติโยมตังหลายได้ฮู้ได้ทราบ ลองสังเกตผ่อ บางห้องมีขนาดนะ โอ้ จะไปโฮงยาลำปอม ก็ยังขี้จี้อยู่ เออ มันเสี้ยงนัก เนี่ย ก็เก็บไว้หยังอะ เก็บไว้หื้อแก้วมะลูนอี้ ก็เก็บไว้ยาตั๋วเก่านั่นน่ะ ยาแล้วก็หมดไป มันถ้าไปห่วงนักลูกหลานตันเต้า ถ้ามีเฮาบ่เจ็บบ่เป๋นก็สละหื้อเป๋นไปพ่อง จ้วยเหลือสงเคราะห์อนุเคราะห์สังคม อันเนี้ยคือหลักของก๋านฆราวาส ป้อบ้านแม่เฮือน อยู่ตวยกั๋น ถ้ามีสัจจะความซื่อสัตย์ต่อกั๋น ฮู้จักข่มจิตข่มใจ๋ บางเตื้ออารมณ์ตี้มันบ่ถูกบ่ต้อง มาสู่จิตสู่ใจ๋ก็ข่มไว้เหียพ่อง อดทนไว้เหียพ่อง ปออันใดตี้เฮาปอจะสงเคราะห์อนุเคราะห์จ้วยหื้อจาคะ หื้อแบ่งสรรปันส่วนกั๋นไป อันเนี้ยก็จะมีความสุขแล้ว ป้อออกแม่ออกศรัทธาเหย แต่บ่าเดี่ยวมันเป๋นอย่างอั้น อันตี้มีก็มี มีก็ขี้จี้ จักกิ๋นก็กั๋วผลาญ จักตานก็กั๋วเสี้ยง เนี่ย มันเหมือนธรรมมหาวิบาก ญาติโยมตังหลาย หมู่ตี้รวยนี่นะ หมู่บุญเก่า บุญเก่าปางหลัง ตี้เกิดมาปบมาปะนี่นะ มาปบมาปะอะหยัง ปะก๋องเงินก๋องทองอยู่ ถามว่าสบายก็สบาย แต่มันมีกิเลส เปิ้นฮ้องอะหยังก็ มิจฉาทิฏฐิ ความบ่ฮู้ ปิดบัง ปิดห่มปิดบังไว้ อันนั้นก็ของกู อันนี้ก็ของกู พอกพูนเข้าพืชเข้า ญาติโยมลองผ่อ น้ำ ใผตี้ไปต๋ามแม่น้ำลำคลองลองสังเกตผ่อเน่อ ถ้าเปิ้นบ่เผี้ยวนะ บ่เผี้ยว เปิ้นบ่ เปิ้นฮ้องว่าหยังก็ บ่ขุดลอกคูคลองเนี่ย กิ่งไม้มันปะว่าหั้นเนาะ กะเดี๋ยวก็ขยะไหลมาเปอะ กะเดี๋ยวก็ผ้าตวบเก่าไหลมาเปอะ เฮาเตี้ยเฮาไปยืนหน้าวัดผ่อเนี่ย เฮาก็พิจารณาเป๋นสัจธรรมนะ โอ้ สะปะสะปัน ถ้วยจ๊อนฮู้ เก้าอี้หลุฮู้ อะหยังบ่ฮู้ ไหลมาเปอะ วันดีคืนดี ถ้าน้ำใหม่มาตี๋ไป ไหลล่องไป มันโล่ง มันใสเนาะ อันนี้ก็เหมือนเดียวกั๋น โยมตังหลาย มันมีนัก และจิตใจ๋เฮา กิเลสพอกพูน อันนั้นก็เสียดาย อันนี้ก็เสียดาย เอาเข้า เอาเข้าเป๋นปู่โสมเฝ้าทรัพย์อะ จะหื้อใผก็เสียดาย จะกิ๋นก็เสียดาย จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง มันก็เน่า เฮาป่อยมันไปแหม เมินน้ำมันใส เมินนั้นอันใหม่ก็มาแตนตี้ เหมือนเดียวกั๋น แต่ก็บ่ใจ้ว่าเคาะขอดหื้อนะ เฮาก็ทำไป จิตใจ๋เฮาเบิกบานแจ่มใส อันนี้ฝากไว้เน่อ ในวันนี้วันพระวันศีล ในเรื่องของฆราวาสธรรม ก๋านครองบ้านครองเฮือนของญาติโยมศรัทธา ก็หวังว่าคงจะมีประโยชนะกับทุกท่านบ่นักก็น้อยเน่อ ก็วันนี้วันพระวันศีล ก็เหลือเวลาแถม ศีลหน้านี่ก็จะเป๋นเดือนสี่เป็ง อย่างตี้ตุ๊ลุงบอกเน่อ ปี๋ 2563 อะไรก็เกิดขึ้นได้ เดือนสี่เป็งมีสองเตื้อ น็อกดาวน์ น็อกกั๋นละนะ เหตุก๋ารณ์อย่างต่างๆ บ้านเมืองมันมีสะปะนะ ของสิ่งตี้บ่เกยฮู้ก็จะฮู้ บ่เกยหันก็จะหัน มันจะเกิดขึ้นมาเจีย ปี๋ 2563 นี่ เดือนสี่เป็งมีสองเตื้อ เตี้ยอู้เขา ตุ๊เจ้าว่าไปเลย มันก็มีเตื้อเดียวตะกะนะ ลองเปิดผ่อ ครั้งแรกเมื่อวันตี้ 9 มกราคม 2563 ครั้งตี้สอง วันตี้ 29 ธันวาตี้จะเถิงเนี่ย เดือน 4 เป็ง น็อกปี๋น็อกรอบนะ อะไรก็เกิดขึ้นได้นะ เดือน 4 เป็ง วันตี้ 29 นะ แล้วก็จากนั้นไปก็จะเป๋นก๋านส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ ก๋านนี้ตางวัดวังสิงห์คำก็ได้ประกาศมาตึงวันตึงวันเน่อ เจิญปี้เจิญน้อง ป้อออกแม่ออกศรัทธา ร่วมงานมหาพุทธาภิเษก เสกซ่อมย้อมยกพุทธปิมปาสารูปเจ้า หลวงป้อพระสิงห์คำ ตลอดจ๋นวัตถุมงคลต่างๆ แล้วก็จะได้สมโภชพระพุทธรูปปิมปาในวิหารหลวงตวย ก็ขอน้อมเอิ้นเจิญจวนเน่อ แล้วก็วันตี้ 1 ก็จะมีพิธีสืบโหราชะต๋า แต่ ณ เวลานี้อธิษฐานจิตขอหยัง ขอจะไปหื้อมันมีหยังตี้ อุบัติเหตุแหมเน่อ ต๋อนนี้ก็ลุ้นนะ ลุ้นอะหยังตุ๊ลุง ลุ้นกั๋วเปิ้นน็อก เปิ้นล็อกดาวน์แหม ถ้าเปิ้นล็อกดาวน์ก็จ๋ำเป๋นต้องเลื่อนไปหมด อย่างปี๋ก่อนตี้เฮาจะหล่อนั่นน่ะ ก๋ำหนดวันเรียบร้อย เปิ้นประกาศฉุกเฉิน ห้ามไปหั้นไปนี่ ก็เลยต้องเลื่อนไป หลวงป้อสิงห์คำนี่กว่าจะเป๋นต๋นเป๋นองค์นี่นะ อันเนี้ยเปิ้นฮ้องสร้างบุญบารมี กว่าเปิ้นจะสำเร็จสำเร็จนะ มันบ่ใจ้ง่ายๆ ก็ผาถนาบ่หื้อมีเกิดหยังเกิดขึ้น ต๋อนนี้เปิ้นประกาศไป ก๋านสวดมนต์ข้ามปี๋ อะหยังต่างๆ เนี่ย แต่ละตี้เปิ้นก็งดไป แต่ของเฮานี่คือสมโภชพระเจ้า แล้วก็ทำบุญสุนตาน ก็ลองดู อะหยังไปหน้านี้เฮายังบ่ฮู้เตื้อ ถ้าเปิ้นประกาศมาตุ๊ลุงก็จะแจ้ง ณ เวลานี้เฮายังเหมือนเดิมทุกประก๋านอยู่ แต่ก็ต้อง เปิ้นฮ้องหยังก็ เข้มข้นในก๋านตี้ต๋ามสุขอนามัย ก๋านวัดไข้ ก๋านใจ๊เจล ก๋านใส่หน้ากากเหล่านี้ต้องเข้มขึ้น กู้เตื้อนี่เฮาละหลวม เพราะกาดตก พอกาดตกมันก็มาแหมอะ ก็ดูแลจ้วยกั๋นไป ก็อนุโมทนาขอบคุณเน่อ กับคุณโยมพิกุล รักเหล่า ตะวาได้ประกาศเปิ้นไปครั้งนึ่งละ คุณโยมพิกุล รักเหล่า ได้ร้านตำนานพิกุลผ้าเก่า กาดจ๊างเจริญ จ๊างการ ได้ร่วมถวายทองคำมาจ๋ำนวน 10 กรัม เปื้อตี้จะตี๋เป๋นแผ่นทองคำปิดฐานพระพุทธรูปพระเจ้าสิงห์คำตวย ก็อนุโมทนา ตะวานี้ก็มีโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ก็ได้นำปัจจัยมาร่วมถวายเป๋นเจ้าภาพทองแหม 9 กรัม เป๋นจ๋ำนวนเงิน 15,000 บาท อันนี้บ่ใจ้ 9 กรัมอะ แต่เปิ้นเอามิติว่า 9 กรัม แต่อันนี้มันเกิน 15,000 นี่ไปซื้อก็จะได้ประมาณ 2 สลึง เพราะเวลานี้มันตกบาทละ 26,000 ป๋าย 27,000 เนาะ ตี๋ว่า 27,000 ก็ถ้าแถม 12,000 ก็จะได้ 1 บาท 1 บาทนี่มันกี่กรัมหัวเน่อ 18 กรัมก็เต้าใดนี่ ลืมไปละ อันนี้บ่ค่อยเข้าใจ๋ ก็อนุโมทนาตวยเน่อ อันเนี้ยญาติโยมว่า โอ้ ใค่หันเนาะ เปิ้นเป๋นคนจาใด ลักษณะจาใด ได้ยินตุ๊ลุงประกาศเกือบจะตึงวัน อันโยมธนวัฒน์ หรือป้อเลี้ยงส่ง ก็วันตี้ 31 วันตี้ 1 ตึงได้หัน ก็คนบ้านเฮาเนี่ยเป๋นมหาอุบาสกอุบาสิกา จ้วยวัดจ้วยวา จ้วยพระศาสนามาตลอด ก็อย่างตี้ตุ๊ลุงบอกนะ เมื่อเปิ้นได้อยู่สุขสำราญบรรจัย เปิ้นก็กิ๋นก็ตาน ถามว่าเมื่อก่อนเปิ้นสุขสบายก็เปิ้นก็หิหามาเยียะ ป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุก็หิหาจะเยียะ เยียะไฮ่ใส่นา เลี้ยงควาย เลี้ยงงัว เลี้ยงหยัง เปิ้นก็ริลำตำสร้างไป จ๋นสร้างหลักสร้างฐานได้ ก็มีฐานะหลักฐาน ก็บัดนี้เปิ้นก็จากไป ทิ้งไว้หื้อลูกหื้อเต้า ตางปี้อ้ายบุญส่ง หรือปี้อ้ายธนวัฒน์ก็สืบทอดเจตนา สองเฒ่านี่เมื่อเปิ้นเป๋นคน ก็ โอ้ ตุ๊ลุงใค่ได้หยัง วัดใค่ได้หยังนี่ ถ้าบ่เหลือบ่ากว่าแฮง เปิ้นบ่ขัดศรัทธา เอาเตื้อ อันเมื่อแม่อุ๊ยหม่อนมีเสียมยิ่ง ก็เดี๋ยวจะเซาะแอร์สักเครื่องลอ ฮ้องไป โทรไปหาป้อเลี้ยงส่ง ปี้อ้ายธนวัฒน์ เอาอุ๊ยลอกมาหากำมอ มีหยังกา ลอกมา บอก อุ๊ย มันฮ้อนน่ะ เตื้อศรัทธามานี่ มันมีแอร์อะ ใค่ได้แอร์สักตั๋วนะ เต้าใดก็บ่ฮู้นะ สัก 2-3 หมื่นเนี่ยก่ะ นั่งไปนั่งมาหลับต๋า เออ ตุ๊เจ้าไปซื้อเต๊อะ ก็เดี๋ยวแม่อุ๊ยจะเอาตางค์มาหื้อ มาจ๋นเถิงบัดนี้ลูกหลานเปิ้นได้ฮู้ได้หัน วัดจะแป๋งนั่นแป๋งนี่ ตี้เป๋นประโยชน์นะ บ่ใจ้ส่วนตั๋วตุ๊ลุงนะ ส่วนตั๋วนั้นก็ปอมี เปิ้นก็ถวายพ่อง แต่ส่วนมากก็เป๋นของพระศาสนา อันเนี้ยก็ขอขอบคุณเนาะ กับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ผ่านตางรายก๋านนี้ตวย นอกจากนั้นตะวาก็มีโยมป้อดวงคำ แม่จันตา คำพุทธ ศรัทธาวัดวังสิงห์คำเฮานี่ ก็ได้มาร่วมเป๋นเจ้าภาพสังฆตานนึ่งชุด 3,000 บาท อันนี้ก็เมื่อกฐิน เปิ้นก็ร่วมทำบุญตวย 100,000 ก็ขอบคุณเนาะ กับป้อดวงคำ แม่จันตา คำพุทธ ขออนุโมทนาขอบคุณกับแม่จันดี แม่จันสี แม่จันสี บุตรดี บ้านบวกครกเหนือ บวกหัวจ๊าง ตะวาก็มาร่วมเป๋นเจ้าภาพตานต้นเงินต้นทอง ต้นทองนึ่งต้น ต้นเงินนึ่งต้น ต้นเพชรนึ่งต้น เป๋นเงิน 1,500 บาท ขอบคุณกับป้อหลวงประเสริฐ ใหม่ปัน โยมปี้ศรีจันทร์ ปัญญาแดง อันนี้ก็ศรัทธาวัดวังสิงห์คำเฮานี่ได้ใจ๊ได้สอย เป๋นแฮงไปตังแฮงก๋ายแฮงงานตวย ขอบคุณตวยเนาะ ตังป้อหลวงประเสริฐ ใหม่ปัน โยมปี้ศรีจันทร์ ปัญญาแดง หรือปี้จันเปง ก็ได้ร่วมเป๋นเจ้าภาพต้นทองนึ่งต้น นอกจากนั้นก็มีโยมเจริญ ปัญญา โยมนางสาวอังสุรี หินแปง ลูกสาวของโยมปี้ศรีจันทร์ ก็ร่วมเป๋นเจ้าภาพต้นเงินนึ่งต้น ก็ขอขอบคุณอนุโมทนาบุญตวยเนาะ ต๋อนนี้ก็ใผจะร่วมบุญกุศลก็มาได้เรื่อยๆ งานเฮาก็ใก้เข้ามา ตุ๊ลุงเตรียมความพร้อม ต๋อนนี้ประมาณ 80 เปอร์เซ็นต์ละ ขึงด้ายขึงฝ้าย ศรัทธาก็มาแป๋งไม้ก๊ำไม้เกิ๊มตะเตรียมไว้ ก็หวังว่าคงจะไม่มีอะไรเอ็กซิเดนต์ ก็ว่ากั๋นเนาะ เปิ้นว่าต๋ามีหน้า ผ่อหน้าบ่หัน อะหยังจะเกิด เปิ้นหื้อแล้วก็ทำไป บ่ได้ไปซีเรียส บ่ต้องไปอะหยังมัน ถ้าเปิ้นมีหยังเฮาก็ทำไปต๋ามปกติ ถ้าเปิ้นมีกำสั่งมีหยังมาก็ว่ากั๋นไปต๋ามนั้น เหลือเวลาแถมประมาณ 3-4 นาที ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงนำเจ๊า หรือจะร่วมบุญกุศลก็เข้ามาเนาะ ขอบคุณกับป้อสมเพชร แม่อำพร ประมวลการเนาะ ป้อสมเพชร แม่อำพร ประมวลการ เอา ฮับอ้ายเบี้ยวก่อน มันได้แล้วใจ๋ เอา ว่า ครับ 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 ไหว้สาครับ ว่าจะได้ ตี 1 แล้วครับ ครับ หื้อกำลังใจ๋อยู่บ้านประตูเจียงใหม่ครับ ครับ อนุโมทนาสาธุครับ ครับ ครับ เปิ้นตื่นจะเมื่อตี 1 อ๋อ อนุโมทนา วันนี้มาประตูเจียงใหม่ อ้ายเบี้ยว ออกปฏิบัติหน้าตี้ฮ้องเพลงต๋ามกาดต๋ามดี ตื่นเมื่อตี 1 นะ เนี่ย ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า นี่ขนาดเปิ้นพิก๋านตางต๋านะ สายต๋าบ่ดี เปิ้นลุกเจ๊า หมู่ต๋าดีหลับขนผืดผืด บ่ลุกสักเตื้อ ปะตานกิ๋นเปิ้นเด้อ ลุกเด้อ ลุกเด้อ จะ 7 โมงละ แม่บุญปันว่าจะได้ โอ้ ทำกี่หลอดเลยอะ ฮะ กูได้ทำละ ฮะ อะหยังก่อ เป็นการอะไร สวดมนต์ข้ามปี๋อะ มันได้ทำแล้วอะ เออ สวดมนต์ข้ามปี๋ เปิ้นหื้องด แต่เฮาบ่ใจ้สวดมนต์ข้ามปี๋เนาะ บ่ได้ไปเนาะ ขอบคุณ อนุโมทนา สาธุเน่อ เจ้า สาธุ อ้าว เจริญปอนแม่ปราณี เจ้า สาธุเจ้า เออ สาธุเจ้า ว่าใด ไหว้พระรับศีลแล้วเจ้า ก่ำลังจะไปวัดเจ้า เออ ไปเลย ขวายละ ไป จะ 7 โมงละ เจ้า อ้าว สาธุ สาธุเจ้า อนุโมทนาบุญ เจ้า แม่ปราณี พญาไคหพล ฟังเตสน์ฟังธรรมแล้วจะไปวัด บ้านเปิ้นใก้วัด หันยังแควน 7 โมงป๋าย ตี้นี่ก็ 7 โมง ประมาณ 7 โมง 20 ขึ้นวิหารฮับบิณฑบาต อ้าว ใผจะอู้ตวย เข้ามาเน่อ อ้าว สิงห์เหนือ ตะกี้เสือใต้ เข้ามาสิงห์เหนือว่าใด นมัสการ สั่งเต็มแล้วเหรอ ฮะ สั่งเต็มละ สั่งยังเต็มเตื้อแม่ กำลังตะกี้แก่น ได้สามสี่แก่น อันแม่ฮับตุน หนึ่งชุด ชุดเนี่ย เออ วันตี้ 1 บ่เน่อ ฮะ จ่ายไปจ่ายวันตี้ 1 บ่เน่อ ไม่เป็นไร สาธุ อนุโมทนา ขอบคุณหลายๆ เด้อ เจ้า เจริญปอน ขอบคุณโยมแม่จันดี วิสุทธินันท์ ฮับสังฆตานหนึ่งชุด 3,000 ชุดน้อยบ่หื้อ 2,500 นี่บ่เอา มันบ่สม วันนั้นก็เปิ้นฮับก๋องเพชร ร่วมก๋องเพชรสองก๋อง สิงห์เหนือเปิ้นฮับแล้ว เสือใต้ว่าใดบ่ฮู้เน่อ เสือใต้เปิ้นเอา สิงห์เหนือเปิ้นเอาตึงสัง เอาตึงต้น เสือใต้ได้ก้าต้นอยู่ จะเอาก็บ่เอา แซวกั๋นเล่นๆ ไปอันเน่อ ไอ้ป้อไอ้แม่เหย ก็อู้กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊า ขอบคุณกับโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว อันนี้ก็เป๋นมหาอุบาสิกา เป๋นแม่บุญธรรม มีกิ๋นมีตานหยังบ่ละ โอ้ ไปเจอใก้ๆ ลุกปู๊นน่ะ อันเตี้ยได้อยากได้หยังลำๆ ดีๆ เอามาส่งมาถวาย ก็เป๋นบุญบารมี ได้สร้างฮ่วมกั๋นมา ขอบคุณเน่อ กับโยมแม่จันดี วิสุทธินันท์ ร่วมเป๋นเจ้าภาพสังฆตานตวยแหมหนึ่งชุด ใผจะอู้ตวยแหม เข้าใจ๋เวลาจะหมดแล้วเด้อ วันนี้วันพระวันศีล บางท่านถ้าจะไปวัดไปวาเนาะ ก็อนุโมทนาบุญฮ่วมกั๋นเน่อ ทำบุญไปเต๊อะ มันบ่สูญหาย จักสุขสบาย ต่อเต๊ากุมเฒ่า กำครูบา กูเต้าเปิ้นว่า เปิ้นก็สืบๆ กั๋นมา เนี่ยไปเต๊อะ อันไหนตี้มันเป๋นบุญเป๋นกุศล อันไหนตี้สร้างแล้วสบายใจ๋ บ่เบียดเบียนใผ อันแลมาละ มาละ อ้าว บ่าใด เจ้า เจ้า ลืมไปเจ้า หยัง ลืมไปเจ้า ลืมมาหยัง แม่จันดีเปิ้นเอาสังก่อเจ้า เจ้า แล้วเสือใต้ โอ้ เสือใต้จะเอาก่อ โยมแม่ก็ลืม โยมแม่ก็ลืมไป ลืมเอาตวยก่า เจ้า เออ สาธุ เนี่ย เปิ้น อันเปิ้นจะตัดออกกลุ่มนะ ถ้าบ่เอานะ เจ้า จะวางตวยกั๋นเนี่ยก่อเจ้า ก็น่ะ ถ้าบ่เอาเปิ้นจะตัดออกกลุ่มนะ เจ้า เออ สาธุ อนุโมท อันนั้นชุดนะเจ้า วันตี้ 1 นะเจ้า สาธุ อนุโมทนา เจ้า จะได้วางไปเปิ้นด้วย เออ เออ อนุโมทนา ขอบคุณ สาธุ เจ้า จะได้บ่งอก ขอบคุณโยมแม่ เออ อันนี้สิงห์เหนือ เสือใต้ ตุ๊เจ้า ตุ๊ลุงตั้งเยาะ ตั้งเยาะเล่นเปิ้นบ่ได้ ชายกลางนี่เปิ้นหื้อมาละ ชายกลางก็คือปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ เบ็ดเสร็จแล้ว ก้าของป้อเลี้ยงส่งหรืออ้ายธนวัฒน์นี่ ตั้งแต่ปิดทองพระเจ้า ตั้งแต่เป๋นแต้น ตั้งแต่เป๋นเจ้าภาพซอ ประมาณ 400,000 ปลาย 500,000 แล้วก่า จากเปิ้นหื้อมานี่นะ กำแสนพ่อง กำ 300,000 พ่อง กำหมื่นพ่อง ฮู้มันนะ รวมๆ ตุ๊เจ้าจดไว้เกือบ 500,000 แล้วก่า เกือบละ ก็เบ็ดเสร็จตั้งแต่เริ่มมาเป๋นอะหยังสะปะสะปันเนี่ย เป๋นล้านปู้นละ เปิ้นฮอมมา ก็ขอบคุณตวย วันนี้เสือใต้ เสือใต้ก็คือแม่ปราณี พยัคฆ์ไคหพล ร่วมมาแหมหนึ่งชุด สังฆทาน อนุโมทนาบุญขอบคุณเนอะ วันนี้พร้อมพรำละ สิงห์เหนือ เสือใต้ ชายกลาง พร้อมหมดละ สาธุ อนุโมทนา เอาละเนาะ เวลาหมด หมดเวลา เลยเวลามาละ 1 นาที ขอนำรายการจากญาติโยมศรัทธาไปก่อนเนอะ ขอกูณแก้วเจ้าสามประการปกโฮมทุกท่าน อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกท่านทุกคนเนอะ อายุ วัณโณ สุขัง พลัง